দিদি ভাইয়ের কাছে বসো। ওই দিল মিত্ররা তো पास पूरी देना पास फल देना ये तो डांस तो और मत रखो मां गान से डर मत पास फल देना और সাত ये ফল गान দিয়েছি সাত তুমি তো গিফট দিছো দাও এমনি খোলো হালকা করে আছে এটা এই সাইডে রাখো আমি